呀，江空中，云卷云舒，江面上，潮起潮落。 怎奈云水一天，江心有风光，古船有别处不同。 江心寺虽然壮观，可这新修的山门却光秃秃的无楹联，却是有况无主。 有况无主？这世上多的不就是有况无主吗？考场选在此处， 连佛门清的也是如此。不，我偏要让你有况有主，看清这混沌世事，识得了真才实学。王宠， 哎， 给我纸笔。 好。 贴到寺门上去。 啊，相公，这不妥吧？这是别人的寺庙，怎能乱贴？ 我撰写的对联，人家想要都没有呢。贴。 对，贴，贴，好，贴。 谁在寺门？ 哎，且慢，且慢，且慢。云昭昭，昭昭昭昭昭昭，山起了，起了。请问施主尊姓大名？ 玉清王十朋。 王十朋，你可是闻名八方的大才子？ 方丈谬赞，一介落第书生罢了。 王公子，请写下联。 待我写下联。好，下联就对。 草张张，张张张张张张，小好。 妙，云昭昭，昭昭昭，昭昭昭山，昭长长，长长长，长长长小。 善哉善哉，天上的云彩云集有山区，江海的潮水潮涨有小落，缘起缘灭，缘聚缘散，万事都有定数，天道也。 云水相长相消，此鱼孤必鱼，此生孤必生，乃往复不停，生生不息。 兄弟，好姐姐。 王公子，此本是千古奇对，已经深渊，定将流芳百世。只可 师父， 速将此对请名匠镌刻成联，高悬山门应手。 是。 二位公子，老身先行船往恭候，墨守奉茶相谢。 方丈请。 阿弥陀。困哉。 请教兄台，尊姓大名？ 哦，在下姓贾，名玉凤，乐清江澳人氏，素慕左玉墨，王十朋才评，听闻你路过江心屿，我是特地来会会仁兄你的。 哈，落地石峰，我来催命之上，惭愧呀。 王兄，王兄，今日相逢，便是缘分。你我可否结伴，同回乐清？我正好向兄台讨教诗文。 空此观空，也见宽。冰轮心境两团团。 兄有金桂安邦才，父教岁月蹉跎灰。 伯父有用诗书生，为世所轻，何来所用啊？ 王兄。我虽是不文仕途，写山水，却也知时局风云啊重。仁兄满腹经纶才，实力可靠的勇夫。 且慢，可见那秦桧专权把朝纲，结党营私祸国民，铁骨铮铮不相信，年年科考想争锋，一笔带到关东冲，道不相同江路东。皇上不问，是我唯一向皇上积极讨伐秦桧的机会，我岂能轻易放弃？可是今我是报国无门呐。 金兄长梅花品质是高个，心刚直，不愿接受东流压混有天下，报国无门也红啊子，真的是阴霾当空英雄啊在朝朝落，此地嚣张不下地，朝山天际重开是王兄，外面不恨开是大，听琴是子老朽霜。明月不圆，乌云啊遮，只见中之风，我相公在家乡判书官，一来可造福乡民，远传百里，二来可济弱工读，再考功名。总能等到朝廷风清气正之时。 判书官？好，太好了！皇兄若真在此修船了，家中妻小可怎么办呢？ 我多年来一心求学，尚未娶亲。 这就太好了。 这怎么就好呢？ 我是说，这样，皇兄就能专心判书官了。 家兄解释，真是与众不同，抚育妻小，竟也成好事了。 不，不，不，我不是这个意思。皇兄，小弟盼你在书院早日判成书官，教书育才，造访百校。明年梅花吐香时节，小弟造访中原，与君赏梅喝酒，叙旧盟誓。 多谢家兄厚爱，此等美事，臣盼奉迎。明年梅香之时，兄弟相见。 好，你我结账相约。月光，花映照，清雅天然，梅仙吟。啊，梅仙姐姐，在下王十朋，这厢有礼了。 还礼。这世上哪有仙人？ 哦，是我唐突了。请问小姐何人？怎会在此？ 你先说，你又怎会到此？ 说是一年前与知己有约，心盼难安，特来梅林探访。可惜不见兄弟模样，却幸遇梅仙姐姐。 你要的是何人？何事？你又怎知人未来？你说不定你要的人早就来了呢。 是假兄？不对，不对，假兄是男子，我怎么糊涂了呢？ 你再仔细看看，我是谁？ 容貌相像，你是假兄之妹？ 是，我看你真是有况无子。 有况无子？哦，我明白了。只因原是女才俊，笑我有缘不成亲，心系着光，你是梦，光明不敢有情人啊。假兄，啊，假妹，你让我想得好苦啊。 王公子，你想的是假兄，与我何干呐？ 我想的就是你呀。 可我是个女的，你的假兄是个男的。 不，我想你，与你是男是女无关的哦。 王兄，你可把我惹糊涂了。 假妹，我的想念明明白白，你是女的，十朋是有情有心呀。不，我是更加欢喜了。 王兄，我竟不知你原来如此油嘴滑舌。 假妹，十朋真情实意，天地可鉴。 王兄，王兄，你的梅溪书馆办得如此之好，我想在书馆读书，不知你可愿收下我这女学生？ 这不妥，这不成啊！ 啊，不成啊！ 我不是这个意思，我是说假妹才情高远，十朋敬佩不已呀。 王兄，王兄，我此番前来，还给王兄带来一个消息。秦桧失势，朝廷正在广招贤才呢。 真的吗？ 王兄，你的机会来了。何从啊？ 皇兄若不嫌弃，这书馆么，且由小妹代为掌。 哎呀呀呀呀，石鹏何其有意，我是想。 你不愿意？ 愿意，愿意。我是想，想你做书馆的女主人，叶芝的师娘。 皇兄。 所以家门相通。善解人意，品温便一念思君深，心从天降美贤臣。梅林为聘花为媒，愿与妹同心永结无相了。当年李靖，万岁！探花赵春生， 万岁！ 状元王十朋，状元王十朋，状元王十朋。 万岁！万岁！万万岁！ 平身！ 谢万岁！ 宣状元王十朋进京。 状元王十朋进京。 王十朋谢恩，吾皇万岁，万万岁！ 平身！ 谢万岁！ 王十朋，你的才出襄阳8000余石，以蓝泉为中心，说理透彻，结构严密，针砭时弊，彻夜观看，难得呀！ 谢皇上赏识，臣愿为国为民，尽心尽力。 堂堂正正，气宇不凡，是可造之才。 皇上，此次殿试才差，臣已经话未完，请容臣再详说。 哦，你说。 皇上容禀。臣以为，如今坚壁未尽解，应纳赏罚之权；罪狱未尽圆，应纳击槌阅罪之权；人才尚未任，应纳阅罪驱使之权；官司或未平，宜纳促致嫌偏之权，此权不能下移。 殿试都已经完了， 你怎么还抢着夺题？ 爱出风头。 哼，就你懂得朝政，真是多此一举。 说得好，王十朋真是有担当、有志气、有才干之人呐！ 好了，好了，今日殿试才出到此为。 皇上，皇上！天子一生为作业，朕是圣意朕朝廷，朕朝廷依朕法官，朕法官依朕法律，依朕圣归蓝泉，本依臣归蓝泉章。广寒街亭开夜路，云，愿做青天在蓟门。 王十朋，你居然自比青天子，难道我们都是坏石碑了？朝堂上若有这样的人，岂非要生出许多是非来？哼！皇上，王十朋爱口头争论，非栋梁之质。 皇上，此人分明前来与我等难以相容。此等心境，实在不宜为官， 不宜为官。 这 皇上，忠言当今百姓艰难，虽有良法难以实行，官吏私欲不恤民情，不理时弊恶走乡情，贪官作弊冤狱屡生，严正纲纪国泰民生。 满口胡言，满朝文武都是贪官污吏。 难道就你一个是好官？ 那也得等你做了官再说。 真乃狂妄之气！ 唉，万众怒了，纵有报国之才，也太过愚蠢失诚了。与其身后屡遭挫折，不如先磨磨他的性情。王十朋，你自比古董口气大，大宋红尘却用才，你尽性命也诡计，不妨荣华奉青春。皇上，不用见官一时疼，昨日素夜心结成，断为草帽有私事，我也好反躬献忠心。 小小状元郎，实在太狂妄，实在太狂妄。 呀，好一个王十朋才华高。更忠心情。满朝上，寒窗读尽天下事，半世情事难调，真是离哀在惜才要用才，这教纲程要调教。真暂且让他一两不封啊官，人人忠臣气，要他讲。 榜眼听旨，皇上万岁，万万岁！ 封榜眼赵春生为江西沅陵节度副使， 谢主隆恩。 判官听旨， 皇上万岁，万万岁！ 封判官赵春生为江西沅陵节度副使， 谢主隆恩。 皇上归朝。皇上，我去何地赴任？你嘛，今日官职封完了，你且等着吧。 皇上，苦读30多年，才多次落榜，却以犯宫忠言，命我行之，臣作发奋，矢志不渝，一腔热血，一寸丹心，一生报国，一愿为民之心，却从未有变。今日得以明君，我以为此生情可解，义可平，志可追，壮心可已。倘若是无官可做，无事可为，无以为民，我做状元，还有何意义？盼皇上赐回臣命。 皇上保，总有要你做事的时候，今日暂且退朝。 且慢！既然皇上不明石鹏之心志，我这状元不中也罢。 大喜啊，大喜，大喜啊，大喜！哎呀，快来，来啦，来啦！ 大喜啊， 我们状元中状元过来了，真是好风光啊！皇上完成了不起，我们参政人脸上有光嘞。 我们的好日子啊，到来了。 我早就说过，石鹏是有出息的人，玉凤真是好福气哦。多谢各位乡亲，多谢各位乡亲。哎，恭喜恭喜！王十朋吧。 哎，他不在朝廷做官呐。 大天生文化，不是骂他，那你是进门去看嘛。 耶，真是石鹏啊，他怎么穿成这个样子呢？ 他怎么回来了？他不是中状元了吗？难道是假？ 石鹏，这到底怎么一回事啊？ 这到底怎么一回事啊？ 中状元啊，是真的。哦 啊！你怎么了？ 你怎么了？我在金殿脱下状元袍，不当状元了。科考一场空一场，金殿别人真心凉。状元不过成奇谈，叹酸不会返故乡。 哎，状元泡汤嘞。 石鹏，回来就好，回来就好。 娘子啊，多年苦读，至今。朝奉皇上闹，说什么当官只为荣华誉，我心怀坦荡不规矩，我无官自何报国仇，绝不会脱下蟒袍去脱裳。亏得了娘子真情重，可叹报国心志付水了。王十朋接旨。 万岁，万万岁！ 万岁有旨，授王十朋为左丞侍郎佥事，加封绍兴府佥判，历见夫人。 王大人，哎呀，王大人，你脱下了状元袍，难道就不是状元了吗？张大人，十朋既然难以立朝为民，不妨山林漫求安，书院托洛阳，容我郭顺之绍就在京城。王大人，哎呀，王大人，其实皇上还是很认同你的，说你有真才实学，品行耿直，胸怀报国为民之心。皇上说，朝廷就需要你这样的臣子，然后定会是国之栋梁矣。看，这不就你身穿袍服来了吗？ 王大人，快快接旨吧。 谢皇上。娘，借我喝一口嘛。 小孩子怎么能喝酒？ 哼，吃又没得吃，喝又不许喝。娘，你把从乐清带来的糯米都酿酒了，我们都没饭吃了。 孩儿啊，娘酿酒是给你爹和一切疏通街户的百姓喝，让他们补补身子，才有力气干活。 哼！ 你爹为治河上京面圣去了。啊，你送黄酒到街户，让他们喝两口，提提神啊。 爹爹虽然是做官的，让别人喝酒，却让一家人饿肚子。哼，一点本事都没有。 街户常年多事，以致灾荒连连，百姓饥饿，你爹不能只管自己一家人的肚子，还要管全绍兴人的肚子啊。你爹管的是大事。 哦，爹爹管的是大事。可是我听人家说，疏通街户没有用呢。 不要胡说，快去，路上小心。 知道了。 官人，你回来了。上京面圣怎么样了？ 夫人啊，为民安泰不管旁，疏通街户日夜忙，阳春中疏导之后，这御街上，桃花是不理民事山水环，皇上说千官不该民事大，为国为政不问兴盛，君心的大伤。 官人乃是心中焦急，不愿坐堂，愿与百姓理河治河。 我找源头，治街户，推动豪绅，推田换户，并呈上了治理街户的街户书。可是，可是呐！ 王十朋，朕将绍兴百姓交付于你，眼下绍兴大乱，你治河怎样完满，愿问君恩。 皇上，王十朋发神圣之力，疏通街户大半年了，还不是害则关河，忧则西湖，不是直接田户，引之越窑。 皇上，田户就是断了水源，死路一条，只有皇上疏通街户，才能真正解水患之患呐！ 当下百姓在一线，百姓受难，你却平日休息，欺哄皇上，更要豪绅推田换户，人心不安呐！ 街户书，既是治河之根本，请皇上明鉴。 王十朋，街户书确实治河之根本，可眼下京营上下都有非议，你是否要自尽而行，治河爱民？ 这，皇上，臣与民同力治河，保境为民，出臣可见。 王十朋，你请皇上明鉴。 王十朋，你治河心志，朕已明了。然此事依你这种，并非好事，许你先回绍兴，延期3月退官程徭。倘若还京未迟，哼，你快着办！ 这真是七里八套好啊！今哪里做错了？ 官人呐，虽说是恬不知耻荒谬论，皇上他慈爱之意明了真。官人你不必心急乱分寸，且把那命中之人倾听声。 命中之人？ 哎。这样没日没夜地疏通奸污，完全没有气。 是啊，是啊。 王大人是个好官，我相信他，愿意跟着他干。 可眼下大案未解，我们总得先渡过难关呀。 要活下去呀。 我看呐，眼下疏通奸污还不是最要紧的事情。 对，先治案，先活命。 对，先治案，先活命。 我们找王大人说说去。 哎，王大人，王大人治污也都是为我们着想啊，我开不了口。源头。河要治，可是这河更要先治，还是得想办法解远水解近渴。 好，好，好，夫人一言点破梦中人。 官人呐，解远水解近渴是你自己说的，我只懂一个道理。海纳百川，才是为人做事之上策。 海纳百川，对，王宠。王宠，我们走。 是。哪个？真甜啊！乡亲们，乡亲们，行情虽已贱，但因我早前一直只想着治鉴湖，耽误了不少时候，让大家受苦多时，我心中有愧呀。 王大人，我们不怪你，你都是为了我们好啊。年年还潮州，民治了风波，富贵民是他，难以报国仇。待再有半年，我们合力治好鉴湖了，那就真正富裕完了。 王大人，我们跟你，好好干。你把鉴万岁，万万岁！ 王十朋爱民如子，伤民心焦，奔波切脉，访灾问苦，引水灌田，退田还湖，治旱有功，特封为潮州知府，为百姓效力造福，钦此。 哎呀呀，皇上啊，虽治旱小成，可鉴湖疏通尚不完成，断不能从根本上解决水患之灾呀！ 是啊，皇大人， 王大人，皇上已下旨，命杨承宗大人千里治理鉴湖。 这鉴湖治理未成，十朋此时入奏，将愧对绍兴百姓啊！ 王大人。 大人，尽管放心，皇上说，只要按照你的鉴湖12会，鉴湖定能治理好的。 皇上，终究还是不懂哦。十朋做官是为做事，做事是为了百姓民生啊！ 王大人。 王大人，皇上自是懂你的。绍兴有民生，潮州亦民生。 哦，绍兴有民生，潮州也民生，天下处处是民生。王十朋遵旨。 王大人。平生的早夜铭钢似剑花，我在故乡思念烦劳度余欢归家。 玉凤，喝了这药吧。 药能治病，但不能救命，何苦再费铜钿？ 你切勿多想，你的身子啊，一定会好起来的。啊。 是，与君相识，常觉你太过正直刚烈，故而时常劝你为人做事要委婉圆通。可如今思来，你是对的，事无完成，为官之道且忘，只要心中装着百姓，便是问心无愧了。 愧对娘子，我一心只顾念公婆名声，对你疏于照顾，以致耽误你的病情，我心中后悔呀。 官人休要如此说，为妻亦无多说。我心中只有一个愿望，盼能早日返回故乡育亲，再喝上一口梅溪水，再闻一闻梅花香。 好，好，娘子，我们即刻整顿行装，启程回家。 官人，你待我真好。想当年。梅喜哟。曾记得你白衣状元紫薇崖边，曾陪你绍兴知安知富呕心血。神庙走，去夔州，转泉州，转泉州，为民生奔波千里，满身共香烟，满身共香烟。也好了，同为故里白首偕老，针灸情话是想你。是想你。今日里平摊我身。思有绪。娘子，此生是我连累你，害苦你了啊！ 玉凤，此生能嫁给你，已是天大的福分。日子虽然清贫，我心甘情愿，何况此生夫妻同心，恩爱情深，我知足了。 娘子，回学去，我们再往梅溪书馆，共赴梅师白首。不理。 雪景深深不知同谁暖自心。暗香锁一个呀秋芳的。月夜冰川照的园林间。凭栏咏月明星稀，依稀令我 夫人。娘子，娘子，你醒醒。你醒醒啊！玉凤，我带你回故乡，回故乡啊！天旋地转。颜良有声。为我分忧呐。你至亲至爱，此心将我陪。你识得清贫，日夜操劳当你们替，无怨悔。父儿女安心是苦人憔悴。我们回家吧。非是为夫不想完成你心愿，实在是公务太多，难以抽身。若要赴见，无能为力呀。害得你故土难归，我是日日锥心，夜夜思归呀。 弟弟，你又在思念母亲了。母亲的灵柩可以送回家乡了。 2年过去了，我仍旧夜夜梦，无论如何要回去了，回去吧。 弟弟。 母亲病故已2年期，灵柩不得故乡移。我焦急难分暂明了，已遂母亲的心愿回家门。儿子，好孩子，多亏了你呀！我们即刻收拾行装，启程回家。 弟弟，当年泉州乡亲断了桥，不让你走，如今我们回去，可要绕道百里，只怕我们的盘缠要省吃俭用呢。 唉， 王大人，王大人， 王大人， 王大人。 乡亲们，你们怎么来了啊？ 王大人，我们来是想请你回家乡乐清。 是啊，回家乡乐清。 王大人，你在泉州为民作主，屡次奏请为农民减免租税，抑制豪强，奖励农桑，百姓们忘不了你的大恩呐。 王大人，我儿先年重病，无钱买药，你把你夫人卖药的钱给了我儿买药，我儿的命是你和你夫人救的呀。 起来。 王大人，堤坝洪大，占我家地盘，我辈千里，日月三载，家中老父喊冤无门，老母哭瞎双眼。要不是你为我做主，我早就冤死在牢狱了。 王大人，你夫人2年前不幸病故，可你一直留在泉州造福我们，一直无法送夫人的灵柩回故里。 是啊，王大人，今朝我们求求你，带夫人的灵柩回去吧。 是啊，回去吧，回去吧。王大人，以前我们拆桥，是为留你在泉州。今日我们为你造桥一座，好让你们方便回去。 是啊，好让你们方便回去。 断桥是一番深情，这造桥是万分厚礼呀。 乡亲们啊，此桥叫王公桥可好？ 王公桥。 好，就叫王公桥， 就叫王公桥。 不可啊，我王十朋何德何能，承此重恩啊！ 王大人带得起王公桥，也好让我们留个念想啊！ 是啊，让我们留个念想啊！ 你们的心意呀，我领了。那此桥就以我的家乡梅溪为名，称它为梅溪桥吧。 梅溪桥。好，请王十朋大人上梅溪桥。我本是情根与土农家郎。辛勤做良田也曾与错当。30年苦读方识字多，身在公门苦修行，出身一片是真实，不知把心不清啊，不清啊。回家。